بس المشكلة بنفسي، أنا مش طوب. الله واحد، ولكن ما أعظمه. الله محبة. পয়লা শতাব্দীত ফিলিস্তাইনর নাসারতর ঈসা সব বেফানা মানষেরে দিলে-জানে মায়া করতা। তারার লগে খাওয়া-দাওয়া, চলাফিরা করতা। অউ কারণে হি সময়র আলিম অকল তান উফরে নারাজ আছিল। তারা অউ কথা কইয়া তানরে দুষ দিতো, তাইন ফাফি অকলর দোস্ত আর তারার লগে খাওয়া-দাওয়া করইন। তাইন সুন্দর তিনটা কিচ্ছা কইয়া তারারে এর উত্তর দিছলা। আর অউ তিনটা কিচ্ছারে লইয়াউ কাহিনী। ইয়াকুব, খেজাদার লাভ! ইয়াকুব, খেজাদার লাভ! আমরারে বেইজ্জত করার বাদেও আবার সমাজো থাকতায় নি? আমরারে বেইজ্জত করার বাদে আবার সমাজো থাকতায় নি? ইয়াকুব খেজাদার লাভ, খেজাদার লাভ। ইয়াকুব বিন ইব্রাহিম কাফিরর লগে চলিয়া সম্পত্তি খুয়াইছে। ইব্রাহিমর আওলাদ ইয়াকুবে কাফিরর লগে চলিয়া সম্পত্তি খুয়াইছে। ইয়াকুব বিন ইব্রাহিম কাফিরর লগে চলিয়া সম্পত্তি খুয়াইছে। ইব্রাহিমর আওলাদ ইয়াকুবে কাফিরর লগে চলিয়া সম্পত্তি খুয়াইছে। ইয়াকুব বিন ইব্রাহিম কাফিরর লগে চলিয়া সম্পত্তি খুয়াইছে। কাফিরর লগে চলিয়া সম্পত্তি খুয়াইছে। ইয়াকুব ইব্রাহিমর আওলাদ গুত্রত থাকি আলগা অইগেছে করি হে অখন খেজাদার সাজা পাওয়ার লাখ। কে কে সাক্ষী দিবায়? আমরা অকল সাক্ষী। আমরা অকল সাক্ষী। আমরা অকল সাক্ষী। যেলা পানির কইলা ভাঙ্গিয়া টুকরা অয়, ইব্রাহিমর আওলাদ ইয়াকুবর লগেও পঞ্চাইতর সম্পর্ক অলা অইবো। ডাকিলাম, ডাকিলাম তোমারে, ডাকিলাম, ডাকিলাম তোমারে। আজ তোমার ডাক আমার অন্তরে। হাত বাড়াইছি তোমার বায়, হাত বাড়াইছি তোমার বায়। তুমি কান্দা পাইয়া জড়াই ধরছো মরে। বাবা, আইজ তুমি অখনো ঘুমাইরায় না কেনে? সেলিমর লাগি চিন্তা করিও না বাবা, হে আইবো। মনো কয় বন্ধুর লগে গফ করের। অখন তুমি ঘুমাও বাবা, আমি বার চাইমু। রাইত ফুয়ানির আগে আইতো নায়, ইতা তার খাছলত। সেলিমে যেলা চলের, হে যে কিতা মনে করছে, বাড়িত আবার পথ চিনে না নি। গাঁওর হকলে আমরার বাড়ির পথ চিনে, আমরার দুয়ারেদি উট হামাইতো পারে। আমার আওলাদর লাগি জিন্দেগির দুয়ার খুলিয়া রাখছি সালমা। আমার ফুয়াইন্তে সেলিম আর আজিজে ইতা কুনুদিন বুঝতো চাইলো না। মানুষ দুই কিসিম, এক কিসিমর মানুষ মেড়ার লাখান আর মরেও অউ লাখান। তার কথা কেউ ভাবে না আর মনেও রাখে না। আর দুই নম্বর জাতর মানুষের জীবনের উদ্দেশ্য আছে, তারা ভবিষ্যৎ চিন্তা করের, আর এরাও ভবিষ্যতর লাগি তিয়ার, ইচ্ছা মতো ভিত গড়তো চায়। সেলিম, তুমি ই দুইটার কুনটা কও চাই? মেড়া না বাদরটা? আমি? পয়লা চলার লাগি থুড়া সাহায্যর দরকার, তে অইযিবো। ও নবাব সাব, তুমি ইতা পারবায় কিলা? একেবারে সুজা, হে তো আজিজর বাপর ফুয়া। ইচ্ছা মতো চলার লাগি সেলিমরে টেকা দেওয়া তার বাপর উচিত অইতো নায়। অয়, তুমার কথা ঠিক, সেলিমর বয়স কম আর একলা চলার ক্ষমতা নাই। কতদিন আমরারে হুরুতা মনো করবা? কত বয়স অইলে আমরারে মা বাপে বড় অইছি মনো করবা? তুমি কিতা কও? একদিনর ভিতরে বড় অওয়া যায় না। আমার এক দুস্তে তার বাপ মরা পর্যন্ত বার চাইছে, বাদে বাপর সম্পত্তি দি কারবার খুলছে, অখন হে মস্ত বড় ধনী। সেলিম, কিতা অইলো? কিতা করতায়? না, কুন্তা নায়, আমি যাইগি।